확대해서 자세히 보면 내부 모습도 살짝 보이는 느낌입니다. 무폰에서 검증한 공식 케이스라고는 하지만 물론 100% 진짜라고 믿을 수는 없겠죠. 2014년 호주에서 찍힌 두 장의 사진도 아주 신기한 비주얼입니다. SF 영화에나 나올 듯한 기이한 모습을 보여줍니다. 전체적으로 투명 구조의 모습인데 클로킹이 풀린 듯한 외계적 느낌입니다. 뭔가 불규칙하면서도 상당히 복잡한 구조인데 인위적인 느낌이 별로 들지 않는 사실적으로 보이는 모습입니다. 하늘